안녕하세요. 충남 태안한빛부동산입니다. 오늘은 2원면 가로림만 바다가 보이고 전망 좋은 산아래 남동향의 단지 내 신축 전원주택을 소개해드리겠습니다. 태안터미널에서 차량으로 25분 거리이고 2원면 만대항 방면 2차선 도로에서 130m 지점에 위치합니다. 가로림만 바다가 직선 900m 거리로 보이고 지대가 높은 곳에 위치하여 전망이 아주 좋습니다. 조용한 시골마을 산아래 남동향의 단지 내 신축 2층 전원주택입니다. 일반목구조이고 세라믹사이딩 마감하였으며 기와지붕이고 방 셋, 드레스룸, 욕실 둘, 거실, 주방, 다용도실 구조입니다. 건축면적은 85.08평방미터, 26평이고 연면적은 131.48평방미터, 40평이며 사용승인일은 2024년 6월 20일입니다. 난방은 LPG 가스이고 음용수는 상수도입니다. 거실에 스탠드형 에어컨이 설치되어 있으며 방 둘에 각각 벽걸이 에어컨이 설치되어 있습니다.